މުޅި ރާއްޖެއަށް ހުޅުވާލައިގެން ބާއްވާ ކުޅިވަރު މުބާރާތާ ބެހޭ ގޮތުން މައުލޫމާތު ދެއްވަމުން، ޕީޕީއެމްގެ ނައިބް ލީޑަރ އަބްދުއްރަހީމް އަބްދުﷲ ވިދާޅުވީ، ރައީސް ޔާމީން 2018 ސްޕޯޓްސް ފިއެސްޓާގެ ނަމުގަ ކުރިއަށްގެންދާ މި ކުޅިވަރު މުބާރާތުގަ ދެ ޖިންސްގެ ޒުވާނުންނަށް ފުރުސަތު ހުޅުވާލާފައިވާ ކަމަށް. މުޅި ރާއްޖެއަށް ހުޅުވާލައިގެން ބާއްވާ މި މުބާރާތަކީ އަންހެނުންނަށް ވޮލީ މުބާރާތަކާ ފިރިހެނުންނަށް ހާއްސަ ފުޓްސަލް މުބާރާތެއް ކަމަށް އަބްދުއްރަހީމް ވިދާޅުވި. 3 މަސް ދުވަހަށް ކުރިއަށްދާ މި މުބާރާތް އަންނަ އޮކްޓޫބަރު މަހު ތެރޭގަ ފެށޭއިރު، މިހާރުން ފެށިގެން މި މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލާފަ. މި މުބާރާތުގަ އަމިއްލަ ޖަމިއްޔާ ޖަމާއަތްތަކުން ބައިވެރި ނުވެވޭނެ ކަމަށާ، ކޮންމެ ރަށަކުން ވެސް ބައިވެރިވެވޭނީ ރަށުގެ ނަމުގަ އެއް ޓީމަށް ކަމަށް އަބްދުއްރަހީމް ވިދާޅުވި. އަބްދުއްރަހީމް ވިދާޅުވީ، މި މުބާރާތަކީ ރާއްޖޭގެ ރައްޔިތުންގެ މެދުގަ އިޖްތިމާއީ ގުޅުން ވަރުގަދަ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މުބާރާތެއް ކަމަށް. އަޅުގަނޑު މިއުޅެނީ ރައްޔިތުންގެ ތެރޭގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ގާއިމުކުރަން. ތަފާތު އެއްރަށުން ތަފާތު ކުލަބްތަކާ ތަފާތު ޖަމިއްޔާތަކުން ބައިވެރިވެގެން ހިންގާ ހަރަކާތެއްގެ ތެރޭގަ ރަށުގެ މަސްލަހަތަށް ގެއްލޭ ފަދަ ކަމެއް ދިމާވެދާނެތީ އަޅުގަނޑުމެން އެ ފުރުސަތެއް މި މުބާރާތުގަ ނާރުވާ ވާހަކަ ދަންނަވަން. ކޮންމެ ރަށަކު އެއީ ކުޑަޔަސް ބޮޑަސް ކޮންމެ ރަށަކުން އެއް ޓީމެއް ބައިވެރިވާނެ. މުބާރާތް ރާވާލައިފައި ގޮތަކީ އެންމެ ފުރަތަމަ ކުޅޭނީ އަތޮޅު މުބާރާތް. އަތޮޅު މުބާރާތް ކުޅެ ނިމިގެން، ކޮންމެ އަތޮޅެއްގެ ޗެމްޕިއަން ޓީމް ދާނީ ޒޯނަށް. އަޅުގަނޑުމެން މިވަނީ މާލެއާ އެއްކޮށް ހަ ޒޯނަކަށް ބަހާލާފަ. ޒޯން ޗެމްޕިއަނުންނަށް ހޮވޭ، އަތޮޅުތަކުން ހޮވޭ ފަސް ޓީމާ، މާލޭ ޒޯނުން ހޮވޭ ޓީމާ އެކީގަ މާލޭގަ މި މުބާރާތުގެ ފައިނަލް ކުޅެވިގެން ދާނީ. އަބްދުއްރަހީމް ވިދާޅުވީ، މުބާރާތް ކުރިއަށްދަނީ އަތޮޅު ފެންވަރުގެ އިތުރުން ސަރަހައްދީ މުބާރާތާ އަދި ގައުމީ ފެންވަރުގެ މުބާރާތެއްގެ ގޮތުގަ ކަމަށް. އަދި ގައުމީ ފެންވަރުގެ މުބާރާތް ކުރިއަށްދާނީ މާލޭގަ ކަމަށާ، އަދި މުބާރާތް ކުރިއަށްދާނީ މި ސަރުކާރުން ކުޅިވަރަށް ހޭދަކޮށްފައިވާ ވަސީލަތްތަކުގެ ބޭނުން ހިފައިގެން ކަމަށްވެސް އަބްދުއްރަހީމް ވިދާޅުވި. އަޅުގަނޑުމެން މުބާރާތް މިހާރު ރޭވިފައި ގޮތުން ވެއްޖެ އޮކްޓޫބަރުގަ އަޅުގަނޑުމެންގެ މުބާރާތް ފެށޭނީ. 3 މަސް ދުވަހަށް މި މުބާރާތް ދެމިގެން ދާނެ. އެއީ އަތޮޅު ލެވެލްގަ ކުޅެވޭ މުބާރާތާ، ސަރަހައްދީ ފެންވަރުގަ ކުޅެވޭ މުބާރާތާ، އަދި ގައުމީ ފެންވަރުގަ މާލެއަށް އައިސް ކުޅެވޭ މުބާރާތާ. މި މުބާރާތް ކުޅެވެމުން ދާނީ އިރާދަކުރެއްވިއްޔާ ހުރިހާ ދިމާއެއްގަވެސް ހުރި މި ސަރުކާރުން ގާއިމްކޮށްދީފަ ހުރި ވަސީލަތްތަކުގެ ބޭނުން ކޮށްގެން. ކޮންމެ އަތޮޅެއްގަވެސް އެންމެ ރަނގަޅަށް ވަސީލަތް ހުރި ތަނެއްގަ އަޅުގަނޑުމެންގެ އެ އަތޮޅުގެ މުބާރާތް ކުޅޭނީ. ހަމަ އެގޮތަށް ސަރަހައްދީ ފެންވަރުގަވެސް އަޅުގަނޑުމެން ބަލަމުން ގެންދާނެ އެގޮތަށް. މި މުބާރާތުގެ ޖުމްލަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ހަމަ މި އަމަލީ ގޮތުން ކުޅޭނެ 5000އަށްވުރެ ގިނަ ކުޅުންތެރިން. އޮފިޝަލުންނާ އެކީގަ 6000އަށްވުރެ ގިނަ ބޭފުޅުން މީގަ ހަރަކާތްތެރިވަމުން ދާނެ. ރާއްޖޭގަ ބޭއްވޭ މިފަދަ އެންމެ ބޮޑު މުބާރާތަށް މި މުބާރާތް ވެގެން ދާއިރު، މިއީ ފައިސާގެ ބޮޑެތި އިނާމްތަކެއް ހުށަހަޅައިގެން ކުރިއަށް ގެންދާ މުބާރާތެއްކަން ފާހަގަކޮށްލެވޭ. މުޅި މުބާރާތުން އެއްވަނައަށް ދާ ޓީމަކަށް 2 ލައްކަ ރުފިޔާގެ ފައިސާގެ އިނާމް ދިނުމަށް ހަމަޖެހިފައިވާ ކަމަށް އަބްދުއްރަހީމް ވަނީ ވިދާޅުވެފަ. އަތޮޅު މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ލިބޭނެ 50,000 ރުފިޔާގެ ފައިސާގެ އިނާމު. ދެވަނަ ޓީމަށް ލިބޭނެ 30,000 ރުފިޔާގެ އިނާމު. ތިންވަނަ ޓީމަށް ލިބޭނެ 20,000 ރުފިޔާގެ އިނާމު. ޒޯން ޗެމްޕިއަން ޓީމަށް ލިބޭނެ 1 ލައްކަ ރުފިޔާގެ ފައިސާގެ އިނާމު. ދެވަނަ ޓީމަށް 75,000 ރުފިޔާގެ ފައިސާގެ އިނާމު. އަދި ތިންވަނަ ޓީމަށް 50,000 ރުފިޔާގެ ފައިސާގެ އިނާމު. މާލޭގަ މި ކުޅޭ މުޅި މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް ލިބޭނެ 2 ލައްކަ ރުފިޔާގެ ފައިސާގެ އިނާމު. ދެވަނަ ޓީމަށް ލިބޭނެ ދޮޅު ލައްކަ ރުފިޔާގެ ފައިސާގެ އިނާމު. އަދި ތިންވަނަ ޓީމަށް ލިބޭނެ 75,000 ރުފިޔާގެ ފައިސާގެ އިނާމު. އަޅުގަނޑަށް ހީވަނީ މި މުބާރާތަށް ޝައުގުވެރިކަން ހުރި ބޭފުޅުންނަށް ވަރަށް މި މުހިއްމު މައުލޫމާތުކަންހެން މި ވެގެން ދާނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީ މިހާތަނަށް ރާއްޖޭގަ ބޭއްވޭ އެންމެ އަގުބޮޑު މުބާރާތް. ޕީޕީއެމުން ރާވާ ހިންގާ މި މުބާރާތް ސިޔާސީ ހަރަކާތަކަށް ވުރެ ބޮޑަށް ޒުވާނުންނަށް ފަހި ފުރުސަތުތަކެއް ހޯދައިދިނުމަށް ހިންގާ ހަރަކާތަކަށް ވެގެންދާނެ ކަމަށް އަބްދުއްރަހީމް ވިދާޅުވި. އަދި މިއީ އަތޮޅުތެރޭގަ ތިބޭ ހުނަރުވެރި ކުޅުންތެރިން އެ ކުޅުންތެރިންގެ ހުނަރުތައް ދައްކާލުމަށް ލިބިގެންދާނެ ރަނގަޅު ފުރުސަތެއް ކަމަށާ މި މުބާރާތުގަ 5000އަށްވުރެ ގިނަ ޒުވާނުން ބައިވެރިވާނެ ކަމަށް އަބްދުއްރަހީމް ވިދާޅުވި.